怡萍，今晡日仰無渡潤芝出門？ 阿爸講，佢今晡日想摎潤芝培養感情，分𠊎尞一下。 兩子阿公感情恁好？ 係啊，人講惜花連盆，惜子連孫。𠊎爸當愛摎潤芝講話，兩儕笑到當歡喜。 潤芝這下幾大了呢？ 滿5隻月了。 該愛準備注卡介苗了。目前建議注个時間係細人仔出世過後个5到8隻月。 請問，𠊎哪久做得渡細人仔過來呢？ 卡介苗係1隻月一擺，這隻月已經注過了，再過來係下隻月初五。 請問，注射時節愛帶麼个證件無？ 請你準備兒童健康手冊摎健保卡。 請問，注射卡介苗个費用幾多錢？ 這係免費个。 恁好！ 時間過到還遽，想到你正轉來該下，還當緊張。慢慢慣了吂？ 慣了啦！𠊎當合意這片个步調，家娘家哥乜當照顧𠊎兜，係無阿姨？